ขนาดยังบ่เถิงบ้าน ข้าวนมก้นบาตร ถืกแจกไปหลายกระสอบเติบ ท่านผู้ชม เอฟซี แฟนคลับ ใจดีเอื้อเฟื้อเผื่อแผ่ขนาดนี้ ธิดาลาว สุดยอดหลาย สบายดี เอฟซี แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่ง ช่วงค่อยค่ำยามแลงเนาะ ตะเว็นแยงตาเข้ามาเต็มที่แล้ว ตอนนี้กำลังจะตกลงที่พาดหน่วยภูไปแล้ว ท่านผู้ชม ความเงียบความเหงา ความอันนั้นก็กำลังจะเข้ามา ความมืดก็กำลังจะเข้ามา ท่านผู้ชมเนาะ ทักทายสบายดีกันคลิปนี้เด้อ พ่อๆ แม่ๆ ผู้ที่คอยติดตาม ถามข่าวข่าวว่าน้องธิดาลาวเป็นแนวใดแล้ว เจเบาลาวเอ้ย ฮอดละบ่ เพราะว่าไปพุ้นละ ทั้งอันน่ะ ตะวังยายรุ่น สิทธิ์พีเค ก็สิบ่มีสัญญาณได้เนาะ หรือว่าเพิ่นจะซื้อบัตรซื้อเบอร์ใหม่ละบ่ อันนี้ก็บ่ฮู้ แต่ว่าซื้อก็ ซื้อบัตรตัวนั้นหั่น มันค่อนข้างว่าสัญญาณต่ำ บ่ได้ดังใจ สิโหลดคลิปโหลดหยังให้เฮานี่ก็สิยากหน่อยนึงเนาะ อันนี้ยังโชคดีที่ว่าเห็นช่องของแม่เตือน แม่ของน้องไอซ์ ท่านผู้ชมเอ้ย ตั้งแต่ก้าวขาเข้าพื้นดินแดนลาวน่ะ ยังบ่ทันฮอดบ้านฮอดซองเทื่อ น้องธิดาลาว แบ่งให้ผู้นั่นแหละ แจกให้กับผู้นี่แหละ ล่าสุดหลังจากออกจากด่านมุ่งหน้าเข้าไปที่โรงงานน้ำก้อนของแม่น้องไอซ์ก่อน ธิดาลาวก็ออกมาเป๋าหนึ่งพุ้นน่ะ มาถอกใส่กระต๊อบ แล้วก็สิมีลูกๆ หลานๆ ของพนักงานที่มาเฮ็ดเวียกให้กับโรงงานน้ำก้อนนั่นแหละ วารีทิพย์ ถ้าจำบ่ผิดเนาะ น้องธิดาลาวเป็นผู้แจกเลย มีทั้งข้าวนมผู้ละสองสามถุง แล้วก็มีทั้งนม มีทั้งหยังแหละ สามสี่อย่าง ได้ผู้ละอุ้มละอุ้มอุ้มไปเลย เด็กน้อยสี่หน้าห้าคน แจกฮอดพ่อน้องไอซ์ โทษ แจกฮอดพ่อน้อง พ่อเอื้อยไอซ์ บ่แม่นแจกฮอดอันน่ะ พ่อเอื้อยไอซ์พุ้นน่ะ ท่านผู้ชมเอ้ย ดีอกดีใจเนาะ แม่เตือนกับพ่อโก้แม่นบ่ คันถ้าเอ่ยผิดต้องขออภัยเด้อ ออกมาฮับด้วยตนเอง ท่านผู้ชม น่าจะกินข้าวกินน้ำกันอยู่ที่โรงงานน้ำก้อนนั่นก่อนนั่นล่ะ ตามที่ข้อยเบิ่งหั่นน่ะ ท่านผู้ชม อบอุ่นแจ่มใส กว่าจะไปฮอดเฮือนนี่แจกหลายหม่อง แจกหลายที่ คันถ้าแม่นคนอื่นแม่นน่ะ โอ๊ย กูสิเอาไปให้คนในไทบ้านกูดีกว่า กูสิเอาไปให้ครอบครัวกูจักสี่ห้าเป๋า แจกเขาแต่เป๋าหนึ่งสองเป๋า บ่ได้ ธิดาลาวบ่เป็นคนแนวนั้นเด้ แจกตั้งแต่อยู่ด่านพุ้นซ้ำติบ่ ฮึ ท่านผู้ชม รายละเอียดจะเป็นแนวใด ไปเบิ่งคลิปนี้พร้อมๆ กันเลย ขอบใจแม่เตือน แม่น้องไอซ์ มาแล้ว มาฮอดแล้ว เขาว่าอะไรยังเป็นเหล่งก็นำๆ กัน แม่นบ่ แสดงว่าออกมาสายเติบ สวัสดีค่ะ ธิดาจะเหยียบก้อยย่าไป ลิงน้อย อ๋อ สวัสดีค่ะ สวัสดีค่ะ พ่อสวัสดีค่ะ เจ๊ลอย แม่สวัสดีค่ะ มาแล้ว มาแล้ว เจ๊ลอยมาฮอดแล้ว มาฮอดแล้ว มาฮอดแล้ว สวัสดีครับ สวัสดีครับ สวัสดีค่ะ นมัสการหลวงพ่อติล่ะ มาแล้วพี่น้องเอ้ย มาฮอด กำลังมาฮอด ยังบ่ทันฮอดโพนยานางอยู่ มาแวะโรงงานน้ำก่อน ฮะ บ่ ออกแต่เช้าแล้ว เพิ่นมาแต่เช้า มาจากสารคาม มาแล้ว มาฮอดแล้ว สวัสดีครับ เดี๋ยวห่อเอาเลย มาแล้ว มาเลย เอื้อยแจกขนม ไผสิเอาก่อน สวัสดีครับ เดี๋ยวห่อเอาเลย เอื้อยแจกขนม สาม พอได้พอสามก็ให้ไปเลยลูก สาม สาม แจกขนมน้องธิดาลาว ขอบคุณครับหน่อยสิ ขอบคุณครับด้วย ยิ้มด้วยครับ จอย จอยยิ้มหวานอยู่แล้ว จอยนะ ไม่ยิ้มไม่ให้นะ ยิ้ม เอื้อยแจกขนม สวัสดีครับก่อนลูก ขอบคุณครับ ขอบคุณครับ เก่งสุดหล่อว่ะ เป็น อยู่ไหนมั่ง เด็กๆ อยู่ไหนมั่ง คนละสามอัน นมสาม ขนมสามเหรอ ใช่ เอวเด้น้องเด้ เอาให้ น้องไม่ใส่อีก น้องนางนี่ เอาไปให้น้องนำแน่ลูก ชุดหนึ่งนะ ให้ อ้าว นี่ค่ะ เอาไปให้น้อง เอาให้อีกชุดหนึ่ง เอาลงไปให้น้องนำนี่ เอาน้ำน้องนำน่ะ มาเอาไว้ในของน้อง เหลืออีกบ่ มีไผอีก เบิดแล้ว เบิดแล้ว อันนี้ไปให้ยายเนาะ ให้แม่เดือนกับพ่อโก้ แล้วก็ แจกพ่อโก้นำเด้อ อ๋อ พ่อโก้มารับเข้าแถวรับขนม พ่อโก้มารับเข้าแถวด้วย เอาให้น้องเลยลูกธิดา ให้น้องชุดหนึ่ง ให้น้อง กันว่าไปเอาถุงมาให้ป้านำหน่อยเด้อ ถุงสิเอามาใส่อันนี้ อันนี้ก็ให้แม่เดือน เอาให้ยาย เอาบาดนี่ รอบพ่อโก้ได้บาดนี่ รอบพ่อโก้ อันนี้แล้ว อันนี้ให้พ่อโก้ได้ อ่ะ พ่อโก้มาเข้าแถวตัว อันนี้ให้เด็กเกิน อ๋อ พ่อโก้เข้าแถว โอ้ อันนี้ยังให้พ่อโก้ ให้พ่อโก้กินนะครับ ที่เหลือก็แม่เดือน อันนี้ให้ยายแพง ตุ้ยอยู่ลูก อันนั้น เห็นแล้วมีความสุข เห็นแล้วมีฮอยยิ้ม ทุกคนเอ้ย บ่คิดบ่ฝันว่าธิดาลาวนั่นจะมีจิตใจอันดีงามขนาดนี้ เอื้อเฟื้อเผื่อแผ่ ความจริงแล้วคันฮักษาเอาไปไว้ให้น้องตนเอง เอาไปให้ญาติพี่น้องของตนเองนะ จักสามสี่เป๋าก็ลดค่าใช้จ่ายครอบครัวไปหลายเติบ เพราะว่ามื้อหนึ่งก็หมดตั้ง 5 หา 10 พันกีบ อยู่บ้านนอกนี่เงินหลายได้ส่ำนั้นน่ะ คันกรณีว่ามีเอาไว้เฮือนตัวเองเป็นสี่ห้าเป๋า ห้วย น้องชายก็บ่จำเป็นต้องได้ซื้อขนมของต้อนเกือบเป็นครึ่งปีพุ้นแหละ คันว่าแนวนี้น่ะ ท่านผู้ชมเอ้ย แต่ว่าธิดาลาวบ่เป็นคนแนวนั้น คิดเห็นคนอื่นก่อนครอบครัวของตนเองเสมอ คิดเห็นสังคม เนาะ เมื่อก่อนธิดาลาวก็เป็นคนที่บ่ได้รับโอกาส ด้อยโอกาส ด้อยโอกาส ในเมื่อตนเองมีโอกาสแล้ว มีโอกาสที่ดีกว่าคนอื่น ได้มาตกอยู่เมืองฟ้าเมืองไทย ได้กินสิ่งที่คนอื่นบ่ได้กิน ได้มีโอกาสได้รับ เนาะ ความเมตตากรุณาจากพระอาจารย์หลายวัด ในเมื่อเพิ่นได้มีโอกาสขนาดนั้นแล้ว เพิ่นก็ส่งต่อโอกาสนี้ไปให้กับคนอื่นๆ ที่อยู่พื้นแผ่นดินลาว ท่านผู้ชม อันนี้ชมเชยเด้อ ที่ธิดาลาวเฮ็ดแบบนั้นน่ะ แบ่งตั้งแต่พุ้นแหละ ก้าวขาเข้าประเทศ ก็แบ่งปันความสุข ทั้งพระอาจารย์ได้มาเห็น พระอาจารย์ก็คงจะดีอกดีใจ และเตรียมเอาไว้ชุดใหม่แล้วแหละ ให้ ตามที่ข้อยเบิ่ง เก็บท้อนเอาไว้ชุดใหม่โลด เดือนหน้ามาใหม่ หลวงตาหลวงลุงคงจะเก็บเอาไว้ให้แล้วแหละ สิ่งที่เขาเจ้าเอาให้นี่ ถืกไปส่งต่อให้กับหลายๆ ชีวิต หลายๆ คน หลายๆ กลุ่มได้กินนำกัน ทั้งผู้ให้ก็รู้สึกปลาบปลื้มใจ โอ้ อันนี้ขนมข้อยให้ตั๊วนี่นะ ขนมจากวัดเฮาตั๊วนี่นะ ถืกย้ายกันไป หลายครอบครัว หลายหมู่บ้าน เห็นแบบนี้แล้วก็รู้สึกชมเชย ธิดาลาวเป็นผู้ฮู้ผู้ดีมายืนอยู่จุดนี้ได้ ท่านผู้ชมเนาะ ก็ขอฝากฝังกันตอนแลงๆ ส่ำนี้ก็แล้วกันเด้อ พ่อแม่พี่น้อง ผู้ที่คอยติดตาม ผู้ที่คอยคอมเมนต์ ผู้ที่คอยเฝ้าเบิ่งการเคลื่อนไหวของธิดาลาว ก็เอามาฝากเอามาต้อน ตอนนี้ฮอดโรงงานน้ำก้อนแล้วเด้อ แต่ในช่วงขณะที่ข้อยเฮ็ดข่าวนี่ คงจะฮอดบ้านน้องธิดาลาวเป็นที่เรียบร้อยแล้วละ เดี๋ยวเอาไว้คลิปหน้า ถ้าหากว่าเห็นภาพบรรยากาศจะนำมาเสนออีกครั้งหนึ่งก็แล้วกัน คนละหนึ่งไลค์ หนึ่งแชร์ ฝากกดติดตาม อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี